আস্তা দুনিয়ার মানুষ অমানুষ আমি কইছি, কেনে বুলে আল্লায় কইতরা অমানুষ। জীবজন্তু আল্লারে চিনে, কিন্তু শত কোটি মানুষ নাস্তিক অইয়া কয় আল্লাহ নাই। শুধু বাংলাদেশো নায়, নাস্তিক আপনারা মনে করেন খালি বাংলাদেশো, না, না। Europe, America, Australia, যেনো যাইবা নাস্তিক আছে। এখনকার সবচেয়ে বৃহৎ অংশ অইলো গি নাস্তিক। কয় সূর্য পূর্বেদি উঠে তো উঠবো, পশ্চিমেদি ডুববো, এটা নেচার, প্রকৃতি। মানুষ জন্ম অইবো, মানুষ মরবো, এটা নেচার, প্রকৃতি, আল্লাহ নাই। নাউজুবিল্লাহ। এখন জন্তুয়ে চিনে আল্লাহরে, মানষে চিনলো না, তাইলে জন্তু বালা নি না মানুষ বালা? আল্লাহর নবী তবুক থাকি ফিরার পথে এক জাগাত আরাম করছইন, দূরবর্তী বড় গাছ, আল্লাহর নবীর কান্দাত মাটি ছিড়িয়া আইয়া উপস্থিত। আবার কিছু সময় পরে তার স্বস্থানো গিয়া পৌঁছি গেল। আল্লাহর নবী আরাম থাকি উঠার পরে কইল, "ইয়া রাসূলুল্লাহ, অউ গাছে অউ কাণ্ড করছে।" হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চাইয়া হাসিয়া ফরমাইলা যে, "ই গাছে আমার দিদারর লাগি আল্লাহর কাছে দরখাস্ত করছিল, আল্লায় কবুল মঞ্জুর করছিলা, সে আইয়া আমারে দেখিয়া গেছে।" ই গাছে রাসূলুল্লাহরে চিনিয়া আইলো না, না চিনিয়া আইলো? ছায়া দিল। আল্লাহর নবী কজায় হাজত পেশাব করবার লাগিয়া পর্দা তুকাইলা, হযরত আনাসরে ফরমাইলা যে, "যাও, গাছ অকলরে গিয়া কও, আমার লাগি আড়াল করতো।" প্রত্যেক গাছ নিজর জাগাত থাকি ছিড়ি মাটি কুদি কুদি আল্লাহর নবীর লাগি আড়াল বনি গেল। সুবহানাল্লাহ। ই গাছে চিনলো কিলা যে নবী? বুলে আল্লাহর লগর নিসবত সব কিছুর মাঝে আছে। চিনছেন না, চিনছেন না? আরো মজার এক হাদিস কই, এক ঘটনা কই। এক বেটা এক মরা শিকার লইয়া যার, চাইর ঠেঙ্গি শিকার। রাসূলুল্লাহরে দেখিয়া কইলো, "ইনো কে?" বুলে, "ইন নবী।" দারো গিয়া অউ মরা জন্তু ইটা মারি ফালাইয়া কইলো যে, "অউ এস কয় যদি আপনে নবী, তে আমি শিকার হয়তো করতাম পারি।" তার কথা অইলো যে নবীরে হে আটকাইলিছে, শরম দিলাইবো। কারণ মরা জন্তু তো আর মাতিবার কথা না, মরা মানষেও যে জাগাত মাততো পারে না। রাসূলুল্লাহ তারে ডাক দিলা, "ইয়া দাব", হে চোখ মেলি চাই রইলো। আর কইলো, "লাব্বাইকা ওয়া সাদাইকা ইয়া মান জাইনাল ওয়াফা ইয়াউমাল কিয়ামা।" যেইন কিয়ামতর দিনরে অত পরেশানির মাঝে সৌন্দর্য বর্ধন করবা, হে সত্তা, আপনার লাগি আমি হাজির অই গেছি। আল্লাহর নবী জিকাইলা, "মান তা'বুদ, তুমি কার ইবাদত করো?" আমি যান ইবাদত করি, ওয়া ফিস সামাই আরশুহু, আসমানো অইলো গি তান আরশ, ওয়া ফিল আরদি সুলতানুহু, জমিনো তান রাজত্ব, ওয়া ফিল বাহরি সাবিলুহু, সাগরো তান পথ, ওয়া ফিল জান্নাতি রাহমাতুহু, বেহেশতো তান রহমত, ওয়া ফিন নারি ইকাবুহু, আর দুজখো তান আযাব। রাসূলুল্লাহ কইন, "ঠিক আছে, আমি কে? মান আনা?" বুলতে, "আনতা রাসূলু রাব্বিল আলামিন ওয়া খাতামুন নাবিয়্যিন।" ই বেটা এখন আর নরম অই গেছে, কয়, "আমারে কলমা পড়াইয়া মুসলমান বানাও।" মরা জন্তু জিতা অইয়া সাক্ষী দিল, নির্জীব জড় পদার্থ পাথরে আল্লাহর নবীর কলমা দি সাক্ষী দিল। গাছ-গাছালি নবীরে সালাম জানাইলো, ইতার মাঝে ই মালুমাত আছে নি না নাই? তে মানুষ নাস্তিক অগুইন বালা নি না হউ গাছ অগুইন বালা, হউ ফিফড়া অগুইন বালা? দেখি আল্লাহরে চিনছে, মালিক চিনছে। এর লাগিয়া আল্লায় কইছইন যে মানুষ, কুনু কুনু মানুষ পশুর থাকি আরো নিকৃষ্ট। আমরা নিকৃষ্ট অইতাম নি না সম্মানী মানুষ বনতাম? ইটা ইচ্ছাই যথেষ্ট। 5 ঘন্টা ওয়াজ করিয়া আপনারারে কেউ বুঝাইতো পারতো না, বুঝানোর জিনিস না ইটা। আল্লাহর দ্বীন এত বিশাল ব্যাপার। কিন্তু একটা সাজেশন দিয়া যায় যে ইরাদা ঠিক করি রাখবা। কিতা ইরাদা বলতে, আম্মাল ইরাদা ফাত্তারকু মা আলাইহিল আদা। নিজর জীবনরে বদলাইতাম, অউ ইরাদা অনো করি রাখবা। আল্লাহর ওয়াদা অইলো গি, ওয়াল্লাযীনা জাহাদু ফিনা লানাহদিয়ান্নাহুম সুবুলানা। যে আমার রাস্তাত লামিয়া অগ্রসর অইবার চেষ্টা করিলিবো, আমি তার সব পথ খুলিয়া দিলাইমু। আজকে ইরাদা করউক্কা যে আমি মিছার, আমি মুসলমান, আমার মুখো মিছা মানায় না। আমি মুসলমান, আমার কাছে ধোঁকা মানায় না। আমি মুসলমান, আমি ইসলামর সৌন্দর্য বর্ধন করতাম। আমারে দেখলে মুসলমান চিনা যাইতো। আমি হারাম খাইতাম না। রাসূলুল্লাহ ফরমাইছইন, হারাম যে খাইয়া শরীর বড় করছে, এ দুজখি মানুষ। ইরাদা যদি করিলাইন আল্লাহর উপরে ভরসা করিয়া, হ্যাঁ, ব্যবসাত একটু বাটা পড়বো। কেনে বলতে হারাম বেশি, হালাল কম। হালাল কম, হারাম বেশি। গুনাত মজা বেশি, নেকির পথো কষ্ট বেশি। ফজর অক্ত উঠিয়া নমাজ পড়া হকল বেটার কাম নায়। নাকি দেখ, কষ্ট আছে না নি? আর কুরবান দেখো আল্লাহর দয়া লাগে, আল্লাহর নবীয়ে ফরমাইন, যখন বন্দায় উঠিয়া ঠান্ডা পানি দি অজু করিয়া ঠান্ডার কষ্টজনিতরে সহ্য করে, আল্লায় তার গুনার কাফফারা আদায় করে। কুনু জিনিস বেকার নায়। فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره। বাদ যাইতো না। কত দয়া আল্লাহর, কি শুকরিয়া, কি গণনা করবায়। আল্লায় নবীর উম্মত বানাইছইন, অন্ধকার যুগো পয়দা করছইন না, শাহজালালর মাটিত জন্ম দিছইন, যুদ্ধ বিগ্রহ আলা জাগাত পয়দা করছইন না, ইটার তো একটা শুকরিয়া আদায় করা দরকার। নিয়ামত পাইছি না নি শাহজালাল সবর উছিলায় আমরা? সম্মানও পাইছি। মুসলমান মা বাপর ঘরো পয়দা না অইয়া দিন আজকে অন্য মুসলমানর ঘরো পয়দা অইতাম, তে তো আমারে তিন খুদার পূজারি বানাইলো, 33 কোটি দেবতার পূজারি বানাইলো। কথা আছে না, আছে না? শুকরিয়া কি আদায় করবে? এর লাগি সতর্ক জিন্দেগি অইলো ইসলামী জিন্দেগি। আর ওটারেও বুজুর্গানে কেরামে খানকার মাধ্যমে, জিকিরর মাধ্যমে, তরবিয়তর মাধ্যমে। ইনো মাদ্রাসা আছে নি? একটা মাদ্রাসা উদ্রাসা কুনটা যদি রই থাকে, তাইলে একটা এলাকার চাহিদা তাইলে করউক্কা। কেনে বলতে খুবই দরকার বাচ্চাইন্তরে আলিম বানাক, ডাক্তার ইঞ্জিনিয়ার বানাক, কুনু আপত্তি নাই, কিন্তু পয়লা মূল মুসলমান বানাক। রাজি আছইন নি আপনারা এটার উপরে? আপনার ছেলে মেয়ে যারা আছইন এবং নিজে মুসলমান বনো পয়লা। ইসলাম কারে কয়, আল্লাহ কই আছইন, আল্লায় কিতা করইন, আমরারে কিতা করবা, আমার দিশা কুন দিকে থাকতো, দরকার আছে না, আছে না? মাদ্রাসা করবার লাগি মাটি ভরাট। আচ্ছা, আল্লায় তৌফিক দেও। কিছু জিকির আজকার খানকা করইন, আলহামদুলিল্লাহ, তা শরিক অইন যান। সাবর ইজাজতে 15 তারিখ কান্তা প্রত্যেক মাসো। প্রত্যেক মাসর 15 তারিখ। ইংরেজি মাসের 15। জি অয়। এবং অউ দেখবো আস্তে আস্তে দিলর শান্তি অইবো। দিলর শান্তি কুনু জিনিসে দিতো পারে না। ألا بذكر الله تطمئن القلوب। দিলর শান্তি আল্লাহর ইয়াদগারির উপরে। এর লাগি এই সমস্ত শরিক থাকতা আর নিজরে বদলাইবার চেষ্টা করতা। আল্লায় আমরারে তৌফিক দান করুক, সবে কউক্কা আল্লাহুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين। দুরূদ শরীফ পড়ুক্কা, صلى الله على سيدنا ومولانا। আমেরিকা থাকি অইছে ইসালে সওয়াব। আমি কইলাম যে আমার বাবায় বারবার কইতা যে আমার সাব, আর ই সাবে আমরারে অতখান পর্যন্ত বাবায় গফ করছইন যে পানদান থাকি কুন পান খাইবার, পান খাইবার আদবটা পর্যন্ত তান মুর্শিদে তানরে শিক্ষা দিয়া দিছে। আমার মুহাদ্দিস সাব হুজুরে কইন যে আমার অউ সাব আল্লায় আমরারে দিছলা যে আটা হিকাইয়া গেছইন, ঘুম হিকাইয়া গেছইন। আমি বিস্তারিত যাইয়ার না। সুলুক হিকাইয়া গেছইন, মাত হিকাইয়া গেছইন। যদি ই সহবত আমরা পাইতাম না, কত বড় বেয়াদব বনিয়া বইলাম। হিগিয়ে কয় নবীর সিক্স প্যাক, হিগিয়ে কয় ইনিংস, হিগিয়ে কয় নবীও ভুল করতা পারইন। কউক্কা নাউজুবিল্লাহ। কেনে বলতে এরা আল্লাহরেও চিনছে না, আর এরার কুনু সনদ নাই। এরা অউ বাউঠামি করি করি খালি ফতোয়া দিবো। কয়দিন কইলো দোয়া নাই নমাজর পরে, এখন দেখা যায় দোয়া করে। কয়দিন কইলো জিয়ারত করাইতা শিরিক, এখন দেখি জিয়ারতও করে। কুনু ঠাই ঠিকানা এরার নাই। কথা আছে না ইটা? কিন্তু এরা আমরার এহসান, আমরার বুজুর্গানে কেরামর কি শুকরিয়া আদায় করবো। সাবে নমাজর কথা যেলা কইছইন, আমরা তো বউত বড় বড় প্রতিষ্ঠানো পড়ার তৌফিক আল্লায় দিছইন আমার বাবার উছিলায়। কুনু উস্তাদে ইখান কইছইন না। আমার সাবে কইছইন, পাঁচ ওয়াক্তর নমাজরে শান্তি মনে সুন্দর করি পড়ি, আল্লায় জীবন শান্তি সুন্দর করি দিবো। করিয়া দেখউক্কা এক সপ্তাহ। পরে কইন যান যে ই কথার, ইটা কোরআন শরীফর কথা। এই যে এহসান, এগুলার বদলা আজকে খতম পড়া অইছে, সওয়াব রেসানির উদ্দেশ্যে বুখারী শরীফর খতম, কোরআন শরীফর খতম, দলাইলুল খায়রাতর খতম অইছে। আল্লাহ তামাম কিছুর সওয়াব খালি সাবে পাইতা নি, ইলা রেজিল বনইন না, আমরারে সাবে শিক্ষা দিছইন। আপনার মার কবরর কান্দাত গিয়া দি খালি কইন, "আল্লাহ, আমার মারেও দেও, বাকি এরারে দিলে আমার মার বাট কমি যিবো, অউ কুড়াল পড়ি গেছে।" আপনে যত বড় করি প্রসারিত করবা, আল্লায় তত বড় করি কবুল করবা। এগুলা শিক্ষা আমরা পাইয়া পাইয়া আইছি। আল্লাহ কবুল করুন। দুরূদ শরীফ পড়ুক্কা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. চেয়ারম্যান সাহেব, হইতা নি কিন্তু? হ্যাঁ? اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه وأهل بيته. ربنا تقبل منا إنك أنت السميع العليم. আয় আল্লাহ, আমরার জমা অওয়ারে তুমি কবুল ফরমাও। আমরার জিন্দেগির বহুত ক্ষুদ্র ক্ষুদ্র প্রয়াস তুমারে খুশ করবার লাগি তুমি কবুল ফরমাও। ইয়া আল্লাহ, আমরার কি সাধ্য আছে তুমারে খুশ করতাম, তুমি তৌফিক দাও। আমরার মসজিদ, মাদ্রাসা, খানকার খিদমত অকলরে তুমি কবুল ফরমাও। ইয়া আল্লাহ, তুমি আমরার উপরে খুশ অই যাও মাওলা। যে হায়াত বুলো কাটাইলিছি, যে হায়াত বাকি রইছে, আল্লাহ, তুমারে খুশ করি চলবার পথখান আমরারে দেখাই। আল্লাহ, আমরার বুজুর্গানে কেরাম অকলর কত এহসান আমরার উপরে, আমরারে মানুষ বানাইবার লাগিয়া, মুমিন বানাইবার লাগিয়া। ইয়া আল্লাহ, খাস করি আমার পীর ও মুর্শিদর কবরর মাঝে তুমি রহমতর ঝড়ি বর্ষণ করো। তার জিন্দেগির সমস্ত খিদমত অকলর সওয়াবর অংশ তার কবর। আল্লাহ, তান রুহরে আমরার উপরে খুশ করি দেও। তান রুহানি ফুয়ুজিয়াত দিয়া আমরার আন্ধার দিলখানরে তুমি রোশন করি দেও। আল্লাহ, যতদিন জমিনো রাখছো, ফিতনাত থাকি, জিন্নাত ইনসানর দুশমনি থাকি, কঠিন বেমার আজার থাকি আমরারে বাঁচাইয়া, পরর দুয়ারর ভিখারি না বানাইয়া তুমি মাওলার দুয়ারর ভিখারি বানাইয়া রাখিও। ইয়া আল্লাহ, আমরার তনে মনে জাহির বাতিনো বহুত বেমার অকল আছে, আল্লাহ তুমি শিফা এনায়েত ফরমাও। খাস করি আমরার বহুত মায়ার পরিচিত মানুষ বিদেশর জমিন থাকি পরেশান অইয়া, ই গজব থাকি তুমার হাবিবর তামাম উম্মতরে তুমি হেফাজত ফরমাও। আল্লাহ, বহুত মানুষ দুনিয়া ছাড়িয়া গেলাগি করি রহমত ফরমাও। আজকের মাহফিলর খাতিরে আল্লাহ, ই আতরাফর মুমিন মুমিনাত কবরবাসী অকলরে তুমি মাফ করি দেও। ইয়া আল্লাহ, আল্লাহ, খাস করি যে উদ্দেশ্যে সওয়াব রসানি করা অইছে, তুমি কবুল ফরমাও। ই মাহফিলো তুমার তো বন্দায় সাহায্য করছইন, মেহনত করছইন, দেশ বিদেশ থাকি মহব্বতর ইজহার করছইন, আল্লাহ, তামামর মহব্বতরে তুমি কবুল ফরমাও। দুনিয়াতে তুমার নেক বন্দা অকলর সঙ্গী বানাইয়া রাখিও, হাশরো তুমার নেক বন্দা অকলর সঙ্গী বানাইও। ইয়া আল্লাহ, আমরারে ওয়াসওয়াস, ফিতনা, আহলে ফিতনা থাকি বাঁচাইয়া রাখো। আমরারে আমরার বেকস বিবি বাইচ্চাইন্তরে সহি বুঝখান নসিব করিয়া দেও। আল্লাহ, আমরার বাইচ্চাইন বড় উশৃঙ্খলা অইযিতরা। আমরা বড় ব্যর্থ মানুষ, ঘরও সাজাইতাম পারছি না, আওলাদরেও সাজাইতাম পারছি না, নিজেও সাজাইতাম পারছি না। আল্লাহ, আমরার যে হায়াত বাকি রাখছো, তুমারে খুশ করি, তুমারে চিনবার তৌফিক এনায়েত ফরমাও। আল্লাহ, আমরারে ঘরে ঘরে শান্তি দেও, নামাজ পড়ার তৌফিক দেও, ইয়া আল্লাহ। اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا. আল্লাহ, যারা মা হারা বাপ হারা অই গেছইন, মাওলা, মাই বাবার কুনু বদলা আমরা দিবার নাই, আমরা দোয়া করিয়ার, رب ارحمهما كما ربياني صغيرا. আল্লাহ, আমরার মাই বাবার রুহরে আমরার উপরে খুশ করি দেও। আমরারে মাই বাবার ইয়াদগার বানাই দেও, আমরার বাইচ্চাইন্তরে আমরার ইয়াদগার বানাই দেও, ইয়া আল্লাহ। ইয়া আল্লাহ, বহুত ফিতনা আইছে, ফিতনা থাকি আমরারে, আমরার বাইচ্চাইন্তরে আল্লাহ, ই জমিন থাকি গজব দূর করি রহমত আর বরকত নাজিল করো। ইয়া আল্লাহ, আমরার বুজুর্গানে কেরাম অকলর দরজাতরে বুলন্দ করি দেও। আল্লাহ, তান তান রশি থাকি, পথ থাকি আমরারে তুমি মাহরুম করিও না। যতদিন জমিনো রাখছো শান্তি দেও, শান্তিতে তুমার গোলামি নসিব ফরমাও। وأفوض أمري إلى الله إن الله بصير بالعباد। আল্লাহ, সাব ফুলের কত মায়ার মানুষ অকল জমিনো রাখছো, সেহত তন্দুরুস্তি দিয়া হায়াত দরাজ করি দেও। ইয়া আল্লাহ, খিদমত অকলরে কবুল ফরমাও। اللهم سهل لنا كل صعب بجاه نبي رسول। আল্লাহ, মউতর সময় আমরারে হুশে বুঝে তুমার নাম কলমা জারি করিয়া খাতেমা বিল খায়র নসিব করিও। ইয়া আল্লাহ, আমরার পক্ষ থাকি দুরুদ ও সালামর হাদিয়া আপনার হাবিবর দরবারো পৌঁছাই দেও। আল্লাহ, আমার পীর ও মুর্শিদে কইতা, সারা জিন্দেগি আপনার হাবিবর উম্মতর দাবি করছি। মউতর সময় আমরার পাও পিছলাইও না, আমরারে ইমানর উপরে সাবিত করো। ইয়া আল্লাহ, ভালা মানুষর সঙ্গে চলবার তৌফিক দেও। দুষ্ট দুনিয়াদার ফাতরা মানুষ, এরার থাকি আমরারে হেফাজত ফরমাও। ইয়া আল্লাহ, দুনিয়ার কিড়া যারা বনি গেছে, এরার থাকি আমরারে বাঁচাইয়া রাখো। আমরারে দুনিয়ার কিড়া বানাইও না, ইয়া আল্লাহ। আখিরাতর সামান তৈয়ার করবার তৌফিক দেও। সচ্চাভাবে, সহিভাবে ইবাদত বন্দেগি করার তৌফিক দেও। সুন্দরভাবে নামাজ পড়বার তৌফিক দেও। আল্লাহ, আমরার বিবি বাচ্চাইন্তরে নামাজি বানাই দেও। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. আলহামদুলিল্লাহ।